আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউ রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস সংবাদ শিরোনাম। করোনা ভাইরাস ছিতরানি আটকাইবার লাগি চলতি লকডাউনর মেয়াদ মে মাসর 5 তারিখ পর্যন্ত বাড়াইয়া চিঠি জারি করছইন সরকারে। সিলেটো অইছে বইছাল, ইন্ডিয়ার আসাম রাজ্য থাকি আরম্ভ অইছে ই বইছাল। দেশো একটানা 2 দিন করোনা বেমারে মানুষ মরা আছিল 80র নিচে, নয়া বেমারিও ধরা পড়াও বাড়ছে না। প্রধানমন্ত্রী শেখ হাসিনা আর তান ছোট বইনরে গাইল দেওয়া ইউকে বিএনপির সভাপতি এম এ মালেকর সিলেটর বাসাত করা অইছে হামলা। সিলেট বিভাগো করোনায় মানুষ মরা কমেরও না, গেছে কাইল জান গেছে আরও দুইজনর, আর নয়া বেমারি মিলছে 73 জন। 350 রোজাদারর আতো তুলিয়া দিছইন ইফতার সৈয়দ হাতিম আলী হাই স্কুলর স্টার্স অফ 95 ব্যাচর ছাত্র অকলে। অতবিল হুনছইন শিরোনাম, এখন হুনবা পুরা খবর। করোনা ভাইরাস ছিতরানি আটকাইবার লাগি হারা দেশো চলতি লকডাউন মে মাসর 5 তারিখ পর্যন্ত বাড়ানি অইছে। বুধবার ই মেয়াদ বাড়ানি সরকারি হুকুমর চিঠি জারি করছে মন্ত্রিপরিষদ বিভাগে। লকডাউনর স্বাস্থ্য নিয়ম কানুন মানিয়া দোকানপাট আর মার্কেট বিয়ান 10টা থাকি রাইত 8টা পর্যন্ত খোলা থাকবো। আর আগর লাখান জরুরি প্রতিষ্ঠান ছাড়া সব সরকারি বেসরকারি অফিস, গণপরিবহন বন্ধ থাকবো। খালি খোলা থাকবো ফ্যাক্টরি। কোভিড-19 ছিতরানি আটকাইবার লাগি গেছে এপ্রিল মাসর 14 তারিখ বিয়ান 6টা থাকি 8 দিনর শক্ত লকডাউন দেওয়া অইছিল। ই মেয়াদ শেষ অইছিল 21 তারিখ মাঝরাইত। এর বাদেও দেশর করোনা পরিস্থিতি অখনো ভালা অইছে না। এর বাদে পয়লা 28 তারিখ বাদে মে মাসর 5 তারিখ পর্যন্ত আরকবার লকডাউনর মেয়াদ বাড়ানি অইলো। সিলেটো বইছাল অইছে। বুধবার বিয়ান 8টা 21 মিনিটর সময় ই বইছালর বুঝ পাওয়া যায়। রিক্টার স্কেলো ইটার মাত্রা আছিল 6। ই বইছাল আরম্ভ অইছে ইন্ডিয়ার আসাম রাজ্যর গৌহাটির 140 কিলোমিটার দূরই তেজপুরর সনিকপুর এলাকাত। সিলেটর আবহাওয়া অফিসর আবহাওয়াবিদ সাইদ আহমদ চৌধুরীয়ে জানাইছইন, সিলেটো 25 সেকেন্ড ধরি ই বইছাল বুঝা গেছে। বিয়ানে বইছাল দেওয়ায় মানুষর ভিতরে ডর হামাই গেছিল। বউতে বাসা বাড়ি থইয়া খালি জাগাত আইয়া দল অইছলা। বইছালে ইন্ডিয়ার আসাম রাজ্যর বউত রাস্তা আর বাড়িঘর ফাটিয়া পড়ছে। বইছালর কারণে সিলেটো কুনু ক্ষতি অইছে করি হুনা গেছে না। দেশো একটানা 2 দিন করোনা বেমারে মানুষ মরা আছিল 80র নিচে। একদিনে গেছে কাইল মারা গেছইন 77 জন। এর আগর দিন আছিল এর থাকি একজন বেশি। গেছে কাইল নয়া বেমারিও ধরা পড়াও বাড়ছে না। গেছে কাইল করোনা পজিটিভ অওয়া নয়া মানুষ মিলছে 3000 থাকি থুড়া কম। বুধবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি ফাটাইয়া দেশর করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তি জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি অ্যান্টিজেন টেস্ট মিলাইয়া 28,206টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 2955 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 7,54,614 জন। ইবায়দি গেছে কাইল 5392 জন করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 6,72,319 জন। গেছে 24 ঘন্টায় মারা যাওয়া 77 জনর মাঝে 43 জন বেটা আর বেটি মানুষ 34 জন। গেছে কাইল মারা যাওয়া ই 77 জনরে লইয়া ই পর্যন্ত করোনা বেমারে মানুষ মারা গেছইন 11,305 জন। প্রধানমন্ত্রী শেখ হাসিনা আর তান বইন শেখ রেহানারে গাইল দেওয়ায় ইউকে বিএনপির সভাপতি এম এ মালেকর সিলেটর বাসাত হামলা করা অইছে। বুধবার বিয়ানে এম এ মালেকর দক্ষিণ সুরমা তেতলির বাসাত ই হামলা চালাইছে ছাত্রলীগে। বুধবার বিয়ানে ছাত্রলীগর শহর উপরে নেতাকর্মী এম এ মালেকর তেতলির বাসাত গিয়া হামলা করছইন। দেশি অস্ত্রশস্ত্র লইয়া তারা হামলা আর ভাঙ্গাভাঙ্গি করছইন। বাদে পুলিশ গিয়া পরিস্থিতি নিয়ন্ত্রণ করছে। গেছে 27 তারিখ রাইত ইউকে বিএনপির সভাপতি এম এ মালেকর ফেসবুকর লাইভো আইয়া প্রধানমন্ত্রী শেখ হাসিনা তান ছোট বইনরে লইয়া খুব খারাপ খারাপ ভাষায় গালিগালাজ করছইন। এই লাইভ ভিডিও দেখিয়া সিলেটর আওয়ামী লীগর আর তারার লগর সংগঠনর নেতাকর্মী অকল চেতি গেছইন। সিলেট বিভাগো করোনায় মানুষ মরা কমের না, লগে কমের না নয়া বেমারি ধরা পড়াও। গেছে কাইল জান গেছে আরো দুইজনর আর নয়া বেমারি মিলছে 73 জন। সব মিলায় সিলেটো করোনা পরিস্থিতির উন্নতির কুনু লক্ষণও নাই। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, বুধবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন অকলতায় 20,487 জন। ইবায়দি গেছে কাইল ই বেমার থাকি ভালা অইছইন 137 জন। এন তানরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি ভালা অইলা 18,884 জন। গেছে কাইল মারা যাওয়া দুইজনরে মিলাইয়া অখন পর্যন্ত বিভাগো ই বেমারে হকলতায় মারা গেছইন 341। বুধবার বিয়ান পর্যন্ত সিলেট বিভাগো নানান হাসপাতালো ভর্তি আছলা 250 জন করোনা বেমারি। সিলেটর নামকরা সৈয়দ হাতিম আলী হাই স্কুলর স্টার্স অফ 95 ব্যাচে রোজাদার অকলর মাঝে ইফতার বাটিয়া দিছইন। গেছে শনিবার টাউন ঘুরিয়া অসহায় আর রোজার কামলা মানুষ অকলরে বাটিয়া দিছইন ইফতারর প্যাকেট। শনিবার বিয়ালে মোটরসাইকেল আর প্রাইভেট কার লইয়া টাউনো বারইছলা সৈয়দ হাতিম আলী হাই স্কুলর স্টার অফ 95-র ব্যাচর ছাত্র অকল। তারা টাউনো নানা জাগাত রোজাদার অকলর মাঝে ইফতার বাটিয়া দিছইন। একদিনে 350 রোজাদারর আতো তুলিয়া দিছইন ইফতার। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।